প্রিয় ভিউয়ার্স, আমরা আছি সিলেটর ঐতিহ্যবাহী হাজির বাজার, গরুর বাজার। আজকে গরুর দাম এবং আমদানি কিলা, আমরা অউ বিষয়র উপরে একটা ভিডিও বানাইমু, লগে থাকউক্কা। চাচা, গরুর দাম অইছে নি ইটা আপনার? কত দাম অইছে? 34। 34,000। বেচা লাগে কত? দাম কত কইরা? 37 বেচা লাগে, 34 দাম অর। ঘরর নি আপনার না কিনা নি? দাঁত কটা ইটার? দাঁতিছে না নি? কতখান অইবো ওজন? 60 কেজি অইবো। বাজারর দামর অবস্থা এখন কিতা মনো করইন? মানে লামাইল না? লামাইল নি? যদি বাজার উঠাইল অইতো তাইলে কত বেচা লাগলো অনে? 40। লামাইল হিসাবে 37। আর দাম চলের 34। 34। যাই হোক, ইদর বাজার থাকি তো লামাইল মনে হয় আরো, নি? লামাইল। আপনার নি গরু? গরু চাচার নি বা দুইওটা? আপনার নি দুইওটা? দামও অইছে নি? কত দাম অয় দুইওটা? বাজার এখন লামাইল না তুলা চাচা? লামাইল নি? তা কিনা না ঘরর আপনার? কিনা নি? যাই হোক, বাজারর দাম এখন লামাইল, যার ফলে যারা কিনছইন গরু, তারা হয়তো বেচা কিনা কেমন অর? অর নি না? কিতা বা, ভালা আছো নি তুমি? এক আত দি খাইরায়, আর এক আত দি বিশাল ধরিয়া রাখছো। বিশাল দাম অইছে নি? কত অইছে? 49 অইছে নি? ঘরর নি না লওয়া? ঘরর। দাঁত কটা? 49 দাম অইছে, বেচা লাগে কত? 50-এ বেচতা নি? ওজন কতখান অইবো আনুমানিক? 90 কেজি, মানে 2 মন থাকি বলন অইবো। 50 বেচা লাগে, 90 দাম। অখন বাজার হস্তা মনো কয় না নি? খুব হস্তা নি? বাজার হস্তা অইলো কিতার লাগি তে? মানষে গরু কিনের না নি? হ্যাঁ। হাজির বাজারর গরু আপনারা দেখউক্কা, কাস্টমার মনে হয় হকল হনো। ইনো কাস্টমার আইন না নি? কইতে? হকল দেখি হনো ভিড় লাগি গেছইন। ইনো মনে হয় আখতা আইন হবা না অইলে না কিতা? হ্যাঁ। গরুর দাম দর চলের। কানে কানে, কানে কানে। আপনারটা দাম অইছে নি? কত অইছে? ইটা তো খুব সুন্দর গরু। কত অইছে? 38 দাম অইছে। বেচা লাগে কত? ঘরর নি না লওয়া? এর মধ্যে বেশি অইবো। দাঁত কটা দে? দুই দাঁত। 38,000-এ বেচা লাগবো। না, দাম অইছে 38, 42-এ বেচা লাগে। এর মধ্যে বেশি। বেটা মাতাইয়া আইছি, বেটা খাওয়া তখন ডিস্টার্ব দিয়া লাভ নাই। যাই হোক, প্রিয় দর্শক অকল, সিলেটর ঐতিহ্যবাহী হাজির বাজার থাকি আমরা এর আগেও আপনারারে ভিডিও দিছি, এখনো ভিডিও দিরাম। অনেকেউ জানতা চাইরা বাজারর অবস্থা এবং পরিস্থিতি। ইটা কিতা বিদেশি গরু না দেশি গরু? সিন্ধি বাচ্চা। হ্যাঁ? সিন্ধি। সিন্ধি। হ্যাঁ। বিরাট গরু আছে। কিতা কইলায়? গরু ছাগলর হাট। বিকি কেমন অর গরু? বিকছে নি গরু? হস্তা না দাম বেশি? হাজির বাজার। কয় দাম বেশি, হস্তা না কম বেশি? পানির দামে গরু বিকে না ভাই, ইতা কইও না। এগু কত দাম অইছে? তে বেচতা কত? এগু তো এমনেউ সোনার দাম অইগেছে, আর কইরা গরু বিকে পানির দামে। 65 তো সোনার দাম অইগেছে। এরপরে কোন 65 দাম অইগেছে? 32,000 দর করছে নি ইটা? এগু বড় মানুষ না ছোট মানুষ যেগু দাম করছে? হ্যাঁ? সাত? তো? ও বেটা নি, বেটা নি? তুমি কই রে পুত? তুমারে রে পুত তুকাইয়া পাওয়া যায় না। তুমি কতই না ছাত্তিটা উবায় রাখবায়। না, ছাত্তি নেওয়াটা বিষয় না বেটা, তুমার গাত যে অইছে অখান আমি দেখি ছাত্তি রাখতে রাখতে। যতদিন দেখলাম আমি ছাত্তিটা অনো আছে। না নি বা চাচা? বেটার ছাত্তিটা অনো থাকে লাগাইল। গরু আছে নি? দুইটা, ইতা থাকে মনে কয়, লাগাইল। না, ইতা লাগাইল আছে কালা বেটা। কালা বেটা লাগাইল নি? বেটা বাড়ি কুনানো? ও সাতলিবন নি? ও। পাকিস্তানি ব্যবসায়ী নি? বুঝাও যায় বেটার লঙ্গির বান্দে আর সাতকির তোয়ার সিস্টেমে। যাই হোক, গরুর দাম আসলে বেশি না, সস্তা দাম। বিশালর দাম দর চলের গরু মোটামুটি। দাম দর চলের। হ্যাঁ। ইটা দেখা নি? কটা দাঁত? দুইটা নি? সুন্দর সুন্দর গরু আছে, ছোট ছোট। ওই যে আরোটা বিশাল দেওয়া নি। বিশালটা খুবই খারাপ নায়, সুন্দর আছে। এটা দেখাও। যাই হোক, কাস্টমার দেখা সাক্ষাৎ চলের, চলউক, আমরা একটু ঘুরি ঘুরি আই। কত ইটা? বেচতা কত কইলাও? 50 বেশি অই যায়, থুড়া কমা। একবারে 50 অইলে কালার নু বালা নায়। কালার বালা না অইলে মাল কিতা দেখরায় নি? খালি মাল আর মাল। ইউ কিতা খালি ও জনি, কিতা গরু লই আনি না, বেটা সহ। বেটা সহ না, খালি গরু। বেটা দিলে তো গরু জানি না। ইগুন রাখতো কে? আমার তো রাখার নাই। ও, বেটা সহ কত চাচা জিগাইরা? বেটা সহ। বেটা সহ, ওই বয়স অইছে না, ইভেন। আমি নারে চাচা দিবা কিনে? হয়। 50 ছাড়া বেচা না নি? দাম কত অইছে? দাম 48 দাম ওর। আর দাঁত কটা? দাঁত দুইটা। দুইটাই দাঁত? তাতেই বেশি লাগে নাকি তাতে ওটা? দাঁত তো আসলে তোমাদের বেশি লাগে। না, দুইটা। ইটা ফালা নি না লোয়া? ফালা। কোন গাঁওর গরু? লালাবাজার বড় বাড়ি। তে লালাবাজার বেচো না কেনে? ইনো আইলে না কাজী বাজার? লালাবাজার কি ডাকর বাজার না নি, সিলেটর বাজার আজকে? ও। সব খানো যাও নি তোমরা? জি। সে তো গরু পাইকারি করো। জি। তো কোন গরুর গরু, অনু কইলা গরুর। তো গরু গরু থাকে না, ভাড়া থাকে। ও বাইরে কইয়া দাও, দাম কইয়া দাও। লালাবাজার নি কালকে? এমনি একবার। প্রিয় দর্শক, ঐতিহ্যবাহী কাজির বাজারর গরু, আসলে সুন্দর সুন্দর গরু, কিন্তু দাম কম। বাজারর দাম কম না নি? ইটা কিতা কুরবানির সময় যে দাম আছে, ইটা কি আরো কম নি? কুরবানির তো দাম কম। কম নি? তো বেচা কিনা অর নি গরু নাকি না? তো যার জ্বালা আর কি, বিক্রিও হয়, টাকা খারাপ। বেশি জ্বালাত জেরারা বেচরা, না নি? কোন বেটা? ও, আমার তো বলতে পারতা, তার বেটি গেছে। না বা না, বেটা আমার। কাইল গেছে কি? কাইল গেছে কি বেটি? না, আমি মরি গেছি। তে কামনার মতো এবার। তে বেটা মন খারাপ, কামনার মতো এবার। কারণ এই দুনিয়াত বেটি অইলো বেটার সবতা। এখন বেটি গেছে কি মাতাইলে বেটা মন খারাপ। না জানি। দাঁত কটা দুইটার? একটা দাঁতছে না, এটা দুইটা দাঁত। দুইটা কমন অইব? দুইটা 5 মন অইব। 5 মন অইব। দাম 90 অইছে নি? 90। সে তো কত অইলে বেচা লাগে তে, এই হস্তা বাজারো? আমার খেয়াল 1 লাখ। 1। আর গিরা অইলে তো আরো বেশি। তো হস্তা বাজারে একো কমপক্ষে বেচা লাগবো। হ্যাঁ? গরুটা বেচা বিয়া করতে আসলাম। ওটা গরু পাইছি 40 দাম, কিতা কইছো? বিয়া করতে আর কত টেকা লাগে? বাক্কা টেকা লাগে। দেওয়া যায় না। বেগু তো আমি মাতর হালত দেখো। না, না। বিয়া করলে বলে টেকা লাগে। দেখাইলে 14টা বেচলেও বিয়া করতে পারতে না, নাইলে এমনিও করতে পারবে। ইতা আশা বাদ দিয়া বিয়া করি বেটি লইয়া বইতা কইয়া। হ্যাঁ। দেখো। তোমার বিয়ার বয়স গেছে, গিয়ার কাম না করবা। ঠিক আছে ভাই। তোমার বয়স, তোমার মাথা মুরো। ওনি, ওনি। ওটা কা? ওটা নি, ওটা। ইটা কয় দাঁত চাচা? দুই দাঁত নি? দুই দাঁতর টেকা দামও অইছে নি তে? কত? 45-এ বেচিল তো আসলায়। আমি তো কি আলু 50 বেচতা? 50-এ, 1.5 মন অইব নি? একটু বেশি আছে। বেশি অইব নি? যাই হোক, বাজার একটু হস্তা গরুর, এর লাগি দাম কম, আর গরু বিকের কম। অয়, অয়, ও তো ইটা কিতা দেশি না বিদেশি গরু? বাতানি গরু? মানে বাংলাদেশি নায়? দেশি নি? ইটা মনে হয় অউ যে সামনা ছোট থাকে না কিতা গরু? ইটা ওগুলা ডিজাইনের হয় মনে হয়। দামও হইছে নি এগুলো? ও মুরব্বি। ভালা আছইন তুমি? হনো বও, হনো বও। দামও মনে গরু? কত হইছে দাম দুইটা? 31। বেচা লাগে কত? বেচিলিলা এনে। জো কিতা, দাঁতিলছে নি? দুইটা কমন অইবো মাংস? 7, কিতা 7 মন? অইবো নি 7-8 মন? আচ্ছা, যাই হোক, 7, 7.5 মন অইবো। গরু যদি 31 পাইলে বেচিল্লা নে দুইটায়, তাইলে তো দুইটা 31 নিলে তো ভালা লাগবো, জানো? 31 অইলে কত করি পড়ে? 15 করে, 65 করে। 65 করে। দামর ধরিলাও 60 করে, না নি? বিশাল নি, বিশাল? গাই কিতা কবা? দূর। না, না, গাই নায়, বিশাল। দাম অইছে নি দুইটা? কত করি অয়? 160। কয় মন অইবো দুইটায়? হ্যাঁ? একটায় নি? বহুত কম অইবো মনে হয়। 160 দাম। গরু 160 দাম ওরা, এরা দুইটা। 4.5 মন আর 3 মন, 7 মন অইবো। আর গরু সুন্দর আছে, ইটা দেশি নি? বাইরর গরু নি? আগর নি না, ওই ইয়াদ রাখছে? ঈদর সময় আসলে না নি? বিকছে না ঈদর সময়? হ্যাঁ। 4.5 মন 90 অইলে বেচা আর 70 দাম চলের। বিকছে নি, বিকছে? তাই কি নিবা? কত অইছিল দাম? যাও কি খেয়াল যাইও। চাচা, দাম অইছে নি ইটা? কত অইবো ইটা? 38, 40। যাই হোক, বাজার অস্ত অইলে ব্যবসায়ী অকলর মন খারাপ থাকে না নি? হ্যাঁ? কিতা বেটা বেদিশা, দূর তুকু। কই রো মুরব্বি বেটা? আমি তো তুমার জাগা গিয়া তুকাইলাম, পাইলাম না। হ্যাঁ, বাপ রে বাপ, অন তাইনর ফোন আইছে, ওই তো। ওই স্যার, এই তো। ঠিক আছে। তাইনর ফোন আইছে অখন। আরে, ও দেখাও 80টা। অমুকা দেখাও 80টা, কামো লাগবো নে। এলা বাদ দেও, তে আমি যাইতাম না, মাতিয়া যাইতাম অইবো। ও ক্যামেরা হরাইলে বেটারে মোবাইল লামাইবো, বেটা ডরাই গেছইন দেখিয়া। হ্যাঁ। সুমন আহমদ, খচ্চা গরু, খচ্চা গরু নাই, খচ্চা গরু পাইতা কই? খচ্চা গরু পাইলাম না, তুকাইয়া আর পাইমুনি খচ্চা গরু। দামর নি, দামর? দামর নাই। কত দামর? মাত্র নি? এ, বিশাল বিকছে নি ইটা? কত বিকছে? 55 নি? ইটা বালা লাভ করছো, 5000 লাভ করছো। ইগু কিতা গাই নি? দেখা নি ইটা? ইগু যে অবস্থা দেখা। দাম অইছে নি? কত অয় দাম? দেখা না নি? 40 বেচা লাগে কততে? 55। জাত অইলে বাইরে তা উঁচা অয় নি না কিতা? বড় গরু। এর লাগি তো দাম বেশি অইছে। তাই কিতা বাইরর বীজ, বাইরর গরু। বাজার অস্তা নি বা চাচা? বাজার অস্তা না গিরাপ? হ্যাঁ, গিরাপ আছে নি? আচ্ছা, আর ও তো হুনলাম একজনর গেছ থাকি গিরাপ আছে। মনটা শান্তি দিতায় রে বা, কিতা করবায়? ইটা তো বিদেশি মনে অয় না, কিতা লাগে? হ্যাঁ? তেলে জানি তাইনর। তেলে বুলে যার। এটা দুঃখে কইছইন রে বা, বুঝরায় না তোরা। দুঃখে কইছইন ইখান। হ্যাঁ? আপেল। আপেল ঠিক আছে, বেচতা কত? কও, কত দিতাম কও? 16,500 টেকা দিলাই। খোসা গরু অইলে 60 দিলাইলাম মানে, খোসাটা আছে নি? খোসা পাইতা নায় ভাই গরু। ও কিতা? খোসা পাইতা নায় ভাই। খোসা না, একটা জিনিস তুমারে দেখাইতাম। একটা হিং। হিং একটা আছে। হয়। হিং এটা এক্সট্রা কেনে দে? টেস্টটা আলাদা। ও, ইটা তো আনকমন লাগে। আনকমন লাগে, খোসা পাইতা নায়। খোসা মিলতো নায়। ইটা ঘরর না লওয়া? ভাই, আমার ঘরর। না, না লওয়া, তুমি তো কামলা। না ভাই, না। হয়, হয়। হয়। এগু কত দাম অইছে? দাম অইছে 36। দাঁত কটা? দাঁত অইছে না? আন্দু আন্দু মাতিও না রে বা। মাংস কতখান অইবো? না বা। 2 মন অইবো কিলা? ঠিক আছে, ওগুলা 2 মন অইযিবো। না বা, 2 মন অইতো নায়। ও, পেট পালা, পেট পালা, ঠিক আছে। দাম বাজার অস্তা নি অখন? একটু ঠান্ডা ভাই। ঠান্ডা। গরু বেচা কিনা কেমন অর? না ভাই, ঠান্ডা। মানে হস্তার লাগি বেচরা না যেরা আমরা। মনে কয় বেশি টেকার দরকার যারা, এরা খালি বেচে। ও, এরা বেচে, টেকা টেকা হতা হয়। বুঝছেন নি? ও নু, ও নু বিকছে এটা। ভালা আছইন নি আপনে? কই আনলা? জাগা খোয়া লইছে। এই রেজিস্টারি করতে টেকা নাই। ও। দূর অসুবিধা বেমার। ও তো নানা অসুবিধা। ও, ওটা বেচা লাগে না, না তো অস্তা বেচা লাগে। না, না, আল্লাহ ভাই, ও আটেও দিই। দোকানো কইতা না, তাই দাঁতিছে ভাই, গরু। ও নো, চাচা কইলা দাঁতিছে। খানাকা মারি লাগাইও না রে বা। আহা হা, দাঁত দেখাইলাও, দাঁত দেখাইলাও। কথা হুনে না নি? কথা হুনে না নি? কথা না হুনলে দাঁত দেখিয়া কিতা করতে? কটা আইনো, 17টা দাঁত না কিতা? কোনো কতটা দেখি কইলা যাচ্ছে না। এগুন কিতা? তলর গুন দাঁত নাই নি? দাঁত কিতা উপরেদি উঠলে ওগুন দাঁত তাইল না কিতা? ও, তে তো দাঁতিছে না। তলেদি উঠবো, মানে ভাঙ্গিয়া উঠবো। কিন্তু দাঁত। ভাঙ্গিয়া বলতে তলে দেখলাম কতটা? ও। ও, ওগু দাঁতাল। আর এগু মনে হয় এমনে খাইবার লাগি। বুঝছি, বুঝছি। তো যাই হোক, কষ্ট করলাই। না, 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 ভাই। ওই যে খোসা মিললে আমরা চাই না। খোসা মিলতো না নি গরু? অনু বেটা কইলো খোসা মিলে না নি? না রে ভাই, খোসা। খোসা গরু তুকাইতে তুকাইতে হেরান অই গেলাম। আরে ভাই। কোন ডবর? না, এগু খোসা না, এগু খাজলা। আরে কম। হ্যাঁ। এখন তো কলম বাইরে তো ভাইয়া, এই বেটাই দিতে পারে খোসা মিলে। কলম বাইরে মিলে না তো। মিলে না নি? কলম ভাই কোনো খাতাত গেছইন নি মনে হয়। যাই হোক, সিলেটর ঐতিহ্যবাহী হাজির বাজার আপনারা দেখরা ভাই, হিসাবর বাজার, গরুর বাজার দেখাইও রবিবারে। হিসাবর বাজার কোনটা বা? হিসাবর বাজার তো অক্টোবর। না শিবের বাজার? ও শিবর বাজার। রবিবারে নি? রবিবারে নি বাজার হয়? হয় নি বাজার? গরু ওলা উঠে না রকম। যাই হোক, ঐতিহ্যবাহী হাজির বাজার, গরুর বাজার তো মনে হয় ভালা নাই এখন, না নি? না, ভালা নাই। বাজার অস্তা। উঠবো নি বাজার? না, হবো। এখন তো পানির সময়। পানি আছে নি? পানি কেমনে দি? পানির সময় না নি? পানি কমলো। হ্যাঁ, পানি তো কমি গেছে আবার। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে দেখাইলাম ঐতিহ্যবাহী হাজি বাজারর ভিডিও। আশা করি বুঝতে পারছেন যে গরুর মান এবং দাম এবং গরুর অবস্থা। অয়, আইছি, তুমি কই গেছলায়? তুমি খালি লুকাই লুকাই থাকো। ঐতিহ্যবাহী হাজির বাজার, ছোট বড় গরু আছে, কিন্তু কাস্টমার কম, দামও কম, বেচা কিনাও কম। যে তাবা মারলায় 50, ইগুন আধা মারা করি ফালাইছো। ই যে তাবা মারছো আত দিয়া, ইখান আত নি না ইখান গর্দা আল্লায় জানে। ও বেটা, আমি মাতি পারলাম, বেটা গেছইন কুনানো দেখো। বুড়া বেটাইন্তে সাতাইয়া খাইলা আমরারে। বালা মাতাইবা, বেটা মাতবো উল্টা। হ্যাঁ। ওগু 50-এ বিকি দিত, এগু সোনা দিলে দেনি না কিতা? আরে বাবা, গরুর জবর দাম তো, সময় সময় টেকা। না, লেদে কিতা সোনা উনা লেদে নি মাঝে মাঝে? না, সোনা লেদলে 50-এ বেচতা আর ভাই, আনা তো বিকতো না, বিকবো নি? সোনা লেদতে অইবো। ও তো বেটা কইরা সোনা। মুদ্রা মিলে, তো মুদ্রা। ইগু কিতা বাচ্চা নি? এ বাচ্চা 50-এ বেচতা গিলাও, তুমি কইলা বাচ্চাটা লইয়া 50 হাজারে বেচতো স্বপ্ন দেখে। সুবাদর চান্দো। তে তো আমার ভুল অইছে। আচ্ছা, রবো সোনা। বাড়ির মানুষ ভালা আছইন তো? বাড়ির মানুষ সকলেও ভালা আছে। আচ্ছা, আচ্ছা। নিজর ঘরর খেতর নি না কিতা? এটা গাইর বাচ্চা, আমার নিজর ঘরর। বিশ্বাস অর না। বিশ্বাস আমার ফুলকাটি করার মতো আমার না, আমি তো ও চাচা, কাবিনর কথা কইরাম নি বা আমি। ইগু ব্যাংকর দায়িত্ব না বাঞ্জা তুমি তুইয়া কও, ওটা টেকা দেবে না, কোনো ম্যানেজার, এ টেকা দিব। অত সুন্দর গরু, ইটা তলে উপরে সুন্দর লাগে রে, বাঁচাও। টেকা দিব। মুখো জোর আছে রে বাবা। মুখো জোর আছে। সামানা বুলে। সামানা বুলে আছে ইটাত। কত বেচবা কম বেশ করি? কম বেশ করি কত বেচবায়? 35 বেচতায়। বিকছে নি ইটা? 35 অইলে বেশি অই যায় না নি? ইটা গাই না দেখা? ইটা কিতা জাত, কি জাত? জাতে আপনার ইগু সিন্ধি দেখা। দেখা নি? দাঁত কটা? দাঁত আপনার পুরা আটটা আছে। দুটো বুড়ো অই গেছে, এগু টেনটেনা। হি বুড়ো অইছে না? না, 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 উতুকুনি গরু দাঁত আটটা আটটা দিলিছে, বুড়া না, তে এগু জোয়ান অইলে অই যায়। না, ইগু বুড়ো দাঁত। দাম কত অইছে এমনে? দাম তো আল্লাহ 25, 26, 27। বেচিলতা আল্লাহ 25-এ। আমার ভাগ্য তাহলে 27-এ বেচলে লস অই, দেখি নিল না, ওগুলো লস অইল না। লস অইবার কোনো কথা হয়। যাই হোক। অনু বেটা কইলো পানির দামে গরু বিকের, তে তো গাঙ্গেদি বাইয়া যার না নি। হয়। 22 হাজার দিল, 22 হাজার। মাশাআল্লাহ। আমার নাই নি। না, আর আমার বাজেট না, 22 অইলে দিলাম। কিছু বলতে কত, আরে 2100, 200 অইলে লইব নি। তে আরে 200 2 মিলে দিলাম, 22.5। হ্যাঁ, কিতা কইছো? গালি লইলে না কিতা? কিতা কইলা? I love you, হ্যাঁ? যাই হোক, প্রিয় ভিউয়ার্স, আমরা অনেক মজাও করলাম, গরুর দামও দেখাইলাম, বুঝাইলাম। বড় গরু না, বেশিরভাগ ছোট গরু। ইটা কোন জাগার গরু? কোন জাগার গরু রে বউ? কোন জাগার? ও, তো দামও অইছে নি? কত অইছে ইয়ালি? ও, এক গাড়ি করে তিন বাচ্চা নি? তিনোটা কিতা এক লগে দিছে নি না বাদে বারে বারে? তিনোটা দিছে নি? তা বড় বালা জাতি গাই রে বউ। বেচতা কত? হকলটির নি? অত সস্তা অইছিল তাই নি? আরে 1 বছর, আরে 1 বছর রাখলে তো আরে 1 লাখ 60 পাইলে। 60 হাজার অইব নি ওটা? 30 আর বারিক বারিক বাচ্চা। ইগুন তাই বকরি, ইগুন তাই বকরির মাল ভালা অইব। হ্যাঁ? ইগুন তাই বকরির মাল বেশি অইব। শাইওয়াল। দাম কত অইছে? দাম অইছে দুইটা 80 থেকে 85, মানে 40, 40, 80। আর মাঝে দিয়ে আরো 5। এরপরে বেচতা নাই? কত বেচা লাগে? কত বেচা লাগে? 95 বিকতো নাই তো। দুইটা নু গাই। তাইন বুঝছেন ডেকার দাম কইরা, কিন্তু গাই। ও, দুইটা গাই, তুমি ডেকার দাম কইরা নি? সাইওয়াল কিতা, ইটা কোন ভাষা? ও, সুতরাং শুনবো বুঝ। বুঝছি, বুঝছি। হ্যাঁ, বিদেশি বীজ নি এগুলো? দেখতে লাগে না বাংলাদেশি ওটা ডৌল। লাভলিং আর ফাইটিং। হকু ফাইটিং পারে নি? আর ইটায়? লাভলিং ক্লাস করে। আচ্ছা, আচ্ছা, ঠিক আছে। ফাইটিং আর লাভলিং ক্লাস, ঠিক আছে। ও, ওগু বুঝছে, এগু আমার থেকে চালাক। হয়, হয়। বাজারর দাম কিতা? বাজারর অবস্থা কিতা? ভালা আছে নি? ইটা কিতা? দাম অইছে নি? কত দাম অইছে? 22 হাজার দাম অয়নি? বেটার ও উতুকুনি, বেটার উতুকুনি ওগু দাম অই যায় 40, আর তোমারটা 22 অয়নি দাম। কিতা উল্টা পাল্টা বুঝলাম না। যেরা গরু বেচা তাও নুনি করো বাজারো একদিন বড় করিয়া। তোমরা মিলিয়া টেকা তুলিয়া করিলাও না এটা। আমি দিমুনে যা লাগে। গরুর দাম বাড়তো করি সিন্নি এটা করাও। 48 হাজার টেকা। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা বিদায় দিলাম কি বালা থাকো। বিকছে নি চাচা? কত বেচছো? হ্যাঁ? কত বা? এটা বিকছে 48, এটা কত? এগু দেশি নি, দেশি নি? বিদেশি নি? এলাই দামে বেশি বিকছে 48, মানে বড় অইবো না রে? 38 নি? ও, আউশান। 38 নি? এ হে। ইয়া মালিক। এ, দেখাই দিয়া মারি ফালাইছে রে বা। বাদ দেও। ফাইটিং শখ। ও, তোমার ওটা দিলাম, বাঁচাইলো নে। আরে, যাই হোক রে বা, এখন ওটা ধরো গা, বেটা, দুই আউকা গিয়া বাড়ি কোনো। যাই হোক, কেউ রাগ করবা আর কেউ সব, তুমি এড়াইরায়, এড়াইরায়, এই দিন তোমারও আইবো। না। হায়, আইজ বেটা পড়ছইন, তুমি এড়াইরায়, আর তোমার মনে করা তোমার লাভলি যাইবো। বাঁচাইছো নি? তে বল লাগিলা বেটা। ঠিক আছে, যাই হোক, ভিউয়ার্স, আমরা বিদায় দিলাম, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। সিলেট magazine YouTube channel subscribe করউক্কা, বেল আইকনো টিপা দিয়া রাখউক্কা, পরবর্তী ভিডিওগুলা দেখার লাগি আমরার লগে সঙ্গ দেউক্কা। আশা করলাম ভিডিওটা শেয়ার করি সবরে জানাইয়া দিবা ঈদর পরবর্তী বাজার, বাজারর অবস্থা এবং পরিস্থিতি, গরুর অবস্থা এবং পরিস্থিতি। ধন্যবাদ আপনারা করলে।